ร้ายกั๋น ฆ่าแก๋งกั๋น ตี๋ฟันบั่นแตงกั๋นเนี่ย เฮาหันในภาพยนตร์ข่าวเนาะ เด็กพิการก็ยังถูกลูกบ่าวของครอบครัวครอบครัวนึ่งทำร้ายเนี่ย เพราะฉะนั้นฆ่าฟันบั่นแตงกั๋น ผิดของฆราวาสญาติโยมท่านนึ่งก็ยังมีโทสะ บันดาลโทสะ ได้เถิงฆ่าพระมรณภาพในก๋างสวนก๋างไฮ่ ตี้อำเภอนึ่งในจังหวัดลำปาง หรือบ่าอย่างนั้นก็มีความอาฆาตมาดร้าย โกรธแค้นกั๋นว่าเป๋นปี๋ 2 ปี๋ 3 ปี๋เนี่ย หาตางแก้แค้นกั๋นล่ำไป ยิ่งหาตางแก้แค้นกั๋นเต้าใด จิตใจ๋ก็ว้าวุ่น สับสนอลหม่าน ลุกลี้ลุกลนเต้านั้น ชีวิตก็หาความสุขสงบบ่ได้ ต้องดิ้นรน ต้องกึ๊ดหาตางทำลายล้างตลอดเวลา ทั้งตี้เรื่องตี้ทำหื้อเกิดอาก๋านอย่างนั้นบ่มีมากเลย เพียงแค่หื้ออภัยบ่ถือโต้ษ หรือเพียงแค่ปล่อยไปบ่เก็บมาคิด เต้านั้นทุกอย่างก็จบ บ่มีก๋านต่อความยาวสาวความยืดอะหยังต่อไป แต่คนเฮาส่วนมากส่วนใหญ่ หื้ออภัยกั๋นบ่ได้นะ ปล่อยวางกั๋นบ่ได้ ทำตอบแทนกั๋น ถ้าทำตอบแทนได้ขณะนั้นก็ทำ หากทำบ่ได้ก็เก็บมากึ๊ด หาตางแก้แค้นหื้อได้ แก้เผ็ด บ่ได้แก้ผิด หัวลูกก็จะแก้เผ็ดกั๋น เสียเวลา เสียเงิน เสียทอง เสียจื้อ เสียเสียงเนาะ ในตี้สุดก็เสียชีวิต ขอหื้อได้แก้แค้นเป๋นปอใจ๋ ก๋ายเป๋นว่าตั๋วเองนั้นได้ฮับผลแห่งก๋านตั้งแต่เริ่มต้น โดยบ่ฮู้ตั๋ว แต่กว่าจะฮู้ตั๋วก็สายเสียแล้ว แก้ไขอะหยังบ่ได้แล้ว ต้องไปฮับผลแห่งก๋านกระทำโดยบ่มีตางหลีกเลี่ยง หรืออาจบ่ฮู้ตั๋วเสียด้วยซ้ำไปว่าสิ่งตี้ตนทำลงไปนั้นเป๋นความชั่วนะ เป๋นความชั่ว เป๋นความผิด หรือกึ๊ดไปแล้วว่าเป๋นความชั่วความผิดอะหยัง คนอื่นเขาก็ทำกั๋น เลยทำไปเรื่อยๆ ร้ายยิ่งขึ้นเรื่อยๆ ผู้ตี้หลงผิดคิดทำอย่างตี้ชั่วร้าย โดยบ่ฮู้ตั๋วนั้น บ่ใจ้จะมีเฉพาะคนธรรมดาเต้าอั้น คนมีความฮู้ มียศศักดิ์ หรือมีฐานะสูงส่ง ก็หลงผิดไปทำชั่วร้ายได้เช่นกั๋น ซึ่งก็เหลือเจื้อเหมือนกั๋นว่า คนระดับนี้แล้วไปทำเรื่องร้ายๆ เข้าไว้ เขาจะต้องได้รับผลแห่งก๋านทำเช่นนั้นเหมือนกั๋น และเกยมีมาแล้วในสมัยพุทธกาล อย่างเรื่องตี้จะเกิดขึ้นในเมืองโกสัมพี สมัยพระพุทธเจ้าอุเทนเป๋นกษัตริย์ปกครอง มีเรื่องเล่าว่า กาละครั้งนึ่ง มีเศรษฐีคนนึ่งจื้อภัททวัตติยะ อยู่ตี้เมืองภัททวดี กับภริยาและธิดา ภัททวัตติยะเศรษฐีเป๋นเปื้อนของโคสกะเศรษฐีแห่งเมืองโกสัมพี แต่เป๋นเปื้อนตี้บ่เกยหันหน้ากั๋น ได้แต่ส่งข่าวแลกของขวัญกั๋น เพราะมีทรัพย์สินและอายุปอๆ กั๋น ติดต่อกั๋นโดยป้อก๊าไปก๊าขายในแต่ละเมือง ต่อมาเกิดอหิวาตกโรคขึ้นตี้บ้านภัททวัตติยะเศรษฐี ผู้คนและสัตว์เลี้ยงล้มต๋ายไปต๋ามลำดับ เศรษฐีจึงปาภริยาและธิดาออกจากบ้าน เดินทางไปตี้เมืองโกสัมพี เพื่อขออาศัยเปื้อนโคสกะเศรษฐี รอนแรมเรื่อยมาด้วยความลำบาก จ๋นเถิงเมืองโกสัมพี พอเถิงเมืองโกสัมพีแล้ว เศรษฐีบอกลูกเมียว่ายังบ่ควรไปหาเปื้อนต๋อนนี้ เพราะเดินทางมาไก๋ ร่างก๋ายมักหมม ซูบผอม อาจจะบ่เป๋นตี้ชอบใจ๋ของเปื้อนก็ได้ จึงขอพักอยู่ศาลานอกเมืองสัก 4-5 วันก่อน ค่อยไปหาเปื้อน เพราะนอกเมืองนี้มีโรงทานตี้เปื้อนตั้งไว้สำหรับแจกอาหารแก่คนยากจนอยู่ ดังนั้นจึงนอนพักตี้ศาลา วันรุ่งขึ้นเศรษฐีได้ส่งธิดาไปขออาหารตี้โฮงตาน ธิดานั้นแม้จะเป๋นลูกเศรษฐี เกยอุดมสมบูรณ์ แต่เมื่อลำบากขึ้นมาก็ทำใจ๋ได้ บ่เขินอายอย่างใด จึงไปตี้ศาลาโฮงตาน ไปขออาหารต่อเจ้าหน้าที่ เจ้าหน้าที่ถามว่าจะรับกี่ชุด นางก็ตอบว่าสามชุด เจ้าหน้าตี้ก็จัดหื้อต๋ามนั้น นางนำอาหารมาแล้วส่งหื้อแม่ แม่ก็บอกว่า ป้อ ขอหื้อป้อทานหื้ออิ่มเถิด บ่ต้องห่วงพวกต๋น เศรษฐีจึงทานอาหารไปทั้งหมด พอตกดึกเกิดต๊องอืดเพราะอาหารบ่ย่อย เศรษฐีก็ถึงแก่ชีวิตไป สิ้นชีวิต ณ ตรงนั้น ภรรยาและธิดาต่างก็เศร้าโศก แต่ทำอะหยังบ่ได้มากไปกว่าทิ้งศพไว้เช่นนั้น วันรุ่งขึ้นธิดาไปขออาหารแถม คราวนี้ขอเพียงสองชุด เจ้าหน้าตี้ก็จัดหื้อต๋ามนั้น เมื่อได้มาแล้วก็นำมาหื้อแม่ แม่ก็ทานไปทั้งสองชุด พอตกดึกอาหารบ่ย่อย แม่ก็ถึงแก่กรรมไปแถม เหลือแต่ธิดาคนเดียว ไปอ้างว้างว้าเหว่ยิ่งนัก ก็ทำอะหยังบ่ได้เช่นเดิม รุ่งขึ้นเช้านางก็ไปขออาหารเหมือนเดิมเหมือนเคย แต่บอกว่าขอชุดเดียว เจ้าหน้าตี้จ๋ำนางได้ ได้กล่าวผรุสวาจากับนางว่าคงฮู้ประมาณท้องของต๋นแล้ว จึงขออาหารเพียงชุดเดียว วันมาครั้งตี้นึ่งขอสามชุด มาวันตี้สองขอสองชุด มาวันนี้ขอชุดเดียว คงจะฮู้ประมาณแล้ว นางฟังแล้วก็บ่ได้โกรธเคือง ได้แต่เล่าเรื่องจริงหื้อฟังว่าต๋นเป๋นใผ มาจากไหน ขออาหารไปหื้อใผ เจ้าหน้าตี้ฟังเรื่องแล้วก็อดสงสารบ่ได้ จึงปาไปบ้านต๋นแล้วยกนางไว้เป๋นฐานะเป๋นธิดาของต๋น ตี้โรงทานนั้นบ่ได้มีก๋านจัดระเบียบในก๋านฮับ ทำหื้อเกิดเสียงดังจอแจอลหม่านไปหมด ธิดาคนใหม่ของเจ้าหน้าตี้ได้ยินเข้าก็ฮับอาสาจัดก๋าน โดยกั้นฮั้วเป๋นล็อกๆ จัดระเบียบหื้อเดินเข้าไปฮับอาหารแล้วออกไปแหมตางนึ่ง ทำหื้อเสียงดังและความชุลมุนวุ่นวายหายไป เพราะนางทำรั้วกั้นจัดระเบียบคนเข้าฮับอาหาร ทำหื้อสงบเสียงและความไร้ระเบียบ นางจึงได้ฮับก๋านเรียกจื้อว่าสามาวดี สามาวดี โฆษกเศรษฐีเคยได้ยินเสียงโกลาหลทุกวัน แต่เสียงเงียบไปหลายวัน จึงได้หื้อคนไปตวยหาเจ้าหน้าตี้มาถาม เจ้าหน้าตี้ก็เล่าความจริงหื้อฟัง โฆษกเศรษฐีได้ยินดังนั้นจึงบอกว่า เมื่อเป๋นธิดาของภัททวติยเศรษฐี เปื้อนเฮาก็เท่ากับเป๋นธิดาของเฮา จึงหื้อคนไปตวยนาง ตวยไปต๋ามเอานางมา แล้วสถาปนาหื้อเป๋นธิดาของต๋น พร้อมทั้งมอบหญิงฮับใจ๊หื้อ 500 คน เป๋นผู้ฮับใจ๊คอยดูแลและฮับใจ๊ใกล้ชิด ต่อมาเมืองโกสัมพีมีงานนักขัตฤกษ์ประจ๋ำปี๋ ในงานนั้นพวกแม่ญิงมีตระกูลตังหลาย จะต้องออกจากบ้านพร้อมกับบริวาร เดินเท้าไปยังแม่น้ำ นางสามาวดีพร้อมกับหญิงบริวาร ก็ปากั๋นออกเดินทางผ่านหน้าพระลานหลวงไปยังต้าน้ำ ขณะนั้นพระเจ้าอุเทน กษัตริย์เมืองโกสัมพี หันนางเข้าก็เกิดพอพระราชหฤทัย ทรงทราบว่าเป๋นธิดาของโฆษกเศรษฐี จึงส่งคนไปขอสู่ขอนาง แต่โฆษกเศรษฐีบ่ยอมยกหื้อ จึงทรงหื้อเหล่าทหารไปริบทรัพย์เศรษฐีแล้วไล่ออกจากบ้าน หื้อไปอยู่ตังนอก เมื่อนางสามาวดีกลับมาหันบ้านว่างเปล่า สอบถามได้ความแล้วว่า จึงไปหาโฆษกเศรษฐี บอกเศรษฐีว่า เมื่อพระเจ้าแผ่นดินส่งคนมาสู่ขอ ก็บ่ควรจะกราบทูลว่าบ่หื้อ แต่ควรจะกราบทูลว่าหากจะฮับธิดาของต๋นไปก็ควรฮับไปพร้อมกับหญิงบริวารทั้งหมดด้วย ทำได้เช่นนี้จึงจะยกหื้อ เศรษฐีก็ปฏิบัติต๋าม พระเจ้าอุเทนก็ทรงฮับนางสามาวดี จึงเข้าไปอยู่ในวังหลวง พร้อมทั้งหญิงบริวารทั้งหมด ได้เป๋นอัครมเหสีของพระเจ้าอุเทน พระเจ้าอุเทนนี้ยังมีอัครมเหสีแถมสององค์ องค์นึ่งจื้อว่านางวาสุรทัตตา นางวาสุรทัตตา เป๋นพระราชธิดาของพระเจ้าจันทประโชด กษัตริย์เมืองอุชเชนี แหมพระองค์นึ่งจื้อว่าพระนางมาคันธิยา เป๋นบุตรของพราหมณ์มาคันธิยะ พระนางมาคันธิยานี้เป๋นคนรูปร่างสวยงาม ป้อแม่ต้องก๋านจะยก หื้อแก่ผู้มีบุญนักศักดิ์ใหญ่ในเต้านั้น เศรษฐีหลายคนมาสู่ขอ บ่ไปยอมหื้อ วันนึ่งพระพุทธเจ้าเสด็จไปตี้ปู๋จาไฟของหมู่พราหมณ์ หมู่พราหมณ์หันพระพุทธเจ้าเข้าก็ฮู้สึกปอใจ๋ กึ๊ดว่าคนคนนี้แหละตี้สมควรจะได้ลูกสาวของต๋น จึงทูลขอหื้อพระพุทธเจ้ารออยู่ตรงนี้ก่อน อย่าเพิ่งไปไหน พราหมณ์กลับไปบ้านไปบอกหื้อเมียว่า ต๋นพบผู้สมควรเป๋นลูกเขยแล้ว รีบปาเมียและลูกสาวไปหาพระพุทธเจ้า แต่พระพุทธเจ้าเสด็จไปตี้อื่นแล้ว เป๋นแต่ประทับรอยพระบาทไว้เป๋นประการสำคัญ พราหมณ์ไปเถิงตรงนั้นบ่พบพระพุทธเจ้า หันแต่รอยพระบาทจึงบอกภรรยาว่า เนี่ยคือรอยเท้าของคนผู้นั้น นางพามณีเป๋นคนฉลาดในพิธีก๋านดูรอยเท้าคน พอหันรอยพระบาทของพระพุทธเจ้าแล้ว ก็กล่าวขึ้นว่า เนี่ยบ่ใจ้รอยเท้าของผู้เสพกาม พราหมณ์ก็ต่อว่าภรรยาว่า สูฮู้ดีไปกว่าข้าอี้เนาะ ลักษณะกำเมืองเฮานี่นะ แล้วรีบปาภรรยาและลูกสาวเดินตวยหาพระพุทธเจ้าจ๋นปะ พราหมณ์ก็ต่อว่าพระพุทธเจ้าว่า ขอหื้อรออยู่ก่อน ทำไมบ่รอ พระพุทธเจ้าตรัสว่า นับแต่ออกบวชมาเนี่ย เมื่อได้ตรัสรู้แล้ว ก็บ่ยินดียินร้ายในกามคุณคือความใคร่ แม้นางตัณหา นางราคา นางอรดี ผู้เลอโฉมงามปานนางฟ้า ก็มาเล้าโลมเต้น เต้นลำ ลำ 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 ฟ้อน ฟ้อน แอ่นแอ๊ะ แอ่นแอ้ต่อข้าแล้วอะ ข้ายังบ่สนใจ๋เลย ตี้ต้นอัชฌปาลนิโคธยังทรงยินดี แล้วไฉนฉันจะต้องมาสนใจ๋เรื่องลูกของเธอ ลูกของท่านน่ะ ท่านบ่ต้องก๋าน แม้จะแต่งจ้องนางด้วยอย่างฮือก็แล้วแต่ เฮาบ่ได้สนใจ๋นะ พุทธเจ้าองค์ตรัสจบ พราหมณ์และนางพามณีต่างได้หันธรรมตั้งอยู่ในอนาคามิมรรค อนาคามิผล ส่วนนางมาคันธิยาบุตรสาวกลับกึ๊ดว่าพระพุทธเจ้าเนี่ยทรงเปรียบนางเหมือนมูตรคูถนะ ขี้เปอะขี้โคลนอย่างฮุก จึงปรารถนาแตะต้อง จึงผูกอาฆาตว่าหากมีโอกาสจะแก้แค้นพระพุทธเจ้าตั๋วนี้กำไรนะ นางตั๋วเนี้ย ต่อมาพราหมณ์ได้ปาลูกสาวไปถวายตั๋วต่อพระเจ้าอุเทน พระเจ้าอุเทนหันนางก็พอพระราชหฤทัยในความเลอโฉมสวยสดงดงาม ทรงรับไว้แล้วแต่งตั้งเป๋นอัครมเหสีแถมองค์นึ่ง นางสามาวดีแรกยังบ่ฮู้จักพระพุทธเจ้า แต่คนใจ๊ของพระนางคนนึ่งเป๋นคนหลังค่อม จื้อคุชชุตรา คุชชุตรา นางได้เข้าไปเฝ้าพระพุทธเจ้า ได้ฟังธรรมจ๋นบรรลุโสดาปัตติผล และสามารถถ่ายทอดข้อธรรมหื้อนางได้ทราบแล้ว นางสามาวดีและหญิงรับใช้ได้ทราบ จ๋นกระทั่งหญิงทั้งหมดได้บรรลุโสดาปัตติผลเหมือนกั๋น ด้วยเหตุนี้พระพุทธเจ้าจึงตรัสยกย่องนางคุชชุตราว่าเป๋นเอตทัคคะในทางแสดงธรรม พระนางสามาวดีต้องก๋านหันพระพุทธเจ้า แต่ออกจากวังบ่ได้ เพราะบ่มีอิสระ ปรึกษากับนางคุชชุตรา นางคุชชุตราจึงออกความคิดหื้อพระนางสามาวดีเจาะช่องเล็กๆ อาคารด้านติดกับถนน จ๋นสามารถพอลอดช่องได้หันพระพุทธเจ้าเสด็จไปต๋ามถนน เมื่อสำเร็จแล้วพระนางและหญิงบริวารจึงมีโอกาสได้หันพระพุทธเจ้ากั๋น วันนึ่งพระนางมาคันธิยาเสด็จไปตี้ปราสาทของนางสามาวดี หันช่องนั้นจึงถามหญิงรับใช้ว่า หมู่หญิงรับใช้ก็ตอบไปต๋ามตรงว่า เป๋นช่องเจาะไว้สำหรับผ่อพระพุทธเจ้า พระนางมาคันธิยาได้ยินดังนั้น ความแค้นได้ฟื้นขึ้นมา จึงกึ๊ดทำลายพระพุทธเจ้าและนางสามาวดี ผู้เป๋นศิษย์ของพระพุทธเจ้าโดยตอนแรก พระนางได้กราบทูลพระพุทธเจ้าอุเทนว่าหื้อระวังอันตราย เพราะนางสามาวดีเนี่ยติดต่อกับบุคคลภายนอก พระเจ้าอุเทนบ่ทรงเจื้อ พระนางกราบทูลสามเตื้อแล้วหื้อเสด็จไปดูช่องตี้ตำหนักพระนางสามาวดี พระเจ้าอุเทนเสด็จไปทอดพระเนตรทรงหันช่องเข้าจึงตรัสถาม ได้รับตอบว่าเจาะไว้เพื่อดูพระพุทธเจ้า พระองค์ก็ทรงหื้ออุดช่องเสีย แล้วหื้อเจาะช่องทำเป๋นหน้าต่าง มีช่องเล็กๆ ไว้ดูแตน หน้าต่างจึงเกิดขึ้นแต่กาลนั้นเป๋นต้นมา หน้าต่าง เรียกสมัยนั้นว่า วาตปานะ แปลว่าช่องเป๋นตี้ดื่มลมนะ วาตปานะ ป่องหน้าต่างนะ บ้านเฮาเปิ้นว่าประตู๋ป่องนี่นะ บ้านเฮาเปิ้นฮ้องว่า คนรุ่นใหม่นี่หน้าต่าง เปิดป่องปิดป่อง เปิดหน้าต่างปิดหน้าต่าง อย่างบ้านเฮานะ แปลว่าช่องเป๋นตี้ดื่มลม พระนางมาคันธิยาบ่ฮู้จะทำอย่างใดในเรื่องนี้ จึงหาช่องใหม่ เพื่อหื้อพระพุทธเจ้าเสด็จออกจากเมืองโกสัมพี โดยหื้อเงินคนสนิทไปจ้างคนยากจน คนขอทาน คนไร้ตี้อยู่ หื้อคอยต๋ามด่าพระพุทธเจ้าทุกถนนตี้พระพุทธเจ้าเสด็จไป ดังนั้นเมื่อพระพุทธเจ้าเสด็จไปตางไหน ก็มีคนด่าติดต๋ามลามตวย ด่ากั๋นอยู่หั้นน่ะ หยาบคายเป๋นควายเป๋นงัวเนี่ย พระอานนท์ได้ยินเข้าก็เจ้าทนบ่ไหว ก็ทูลหื้อพระพุทธเจ้าเสด็จไปเมืองอื่นเต๊อะ พระพุทธเจ้าข้า พุทธเจ้าก็ถามว่า ถ้าไปเมืองอื่นเขาด่า จะเฮ็ดจะใด ก็ไปเมืองอื่น โอ้ ดูก่อนอานนท์ บ่ต้องไป อยู่ตี้เนี้ย อานนท์เหย เราอดกลั้นต่อคำล่วงเกิน ดั่งช้างอดทนต่อลูกศรที่ถูกยิงไปจากแล่งในสงคราม เพราะคนเป๋นอันมากเป๋นผู้ทุศีล ราชบุรุษทั้งหลายย่อมนำพาหะที่ฝึกแล้วไปสู่ที่ประชุม พระราชาย่อมเสด็จขึ้นพาหนะที่ฝึกแล้ว ในหมู่มวลมนุษย์ผู้ใดอดกลั้นถ้อยคำล่วงเกินได้ ผู้นั้นชื่อว่าฝึกตนแล้ว เป๋นผู้ประเสริฐสุด ม้าอัสดรที่ฝึกแล้วเป๋นม้าตั๋วประเสริฐ ม้าอาชาไนย ม้าสินธพที่ฝึกแล้วเป๋นสัตว์ประเสริฐ ม้าช้าง ช้าง พญาช้างชาติกุญชรที่ฝึกแล้วก็เป๋นสัตว์ประเสริฐ แต่ผู้ฝึกตนเองได้แล้วเป๋นประเสริฐกว่า เพราะฉะนั้นเฮาต้านตังหลาย อดทน อดกลั้น อดเปรี้ยวไว้กิ๋นหวาน อดสารได้ซ้า เพราะฉะนั้น เจ็ดอด เก้าอดนะ แล้วก็จะเป๋นเจ้าพญาอย่างตี้โบราณบัณฑิตเปิ้นว่า เฮาต้านตังหลาย มีศีล มีตาน มีภาวนา ย่อมประเสริฐสุดกว่าสัตว์เดรัจฉานทั้งปวง พระบรมศาสดาตรัสอย่างนี้แล้ว ได้ตรัสบอกอานนท์ว่า อย่าไปวิตกกังวลเลย มันบ่ใจ้ด่าเฮาเถิง 7 วัน อานนท์เหย ก็เดี๋ยวมันก็หาย อย่างเขาเล่า เขานินทาญาติโยม เขาเล่าตุ๊หลวงพ่อง เขาเล่าป้อหลวงบ้านพ่อง เล่าป้อกำนันพ่อง เล่านายก เล่า สท สจ สว สส นี่นะ เล่าปู่จารย์พ่อง เล่าป้อหลวงแม่หลวง ป้ออุ๊ยแม่อุ๊ยนะ ประธานแม่บ้านก็เถิงโถงเล่า เปิ้นเถิงบอกว่า อันนินทากาเลเหมือนเทแกลบนะ ไม่เจ็บแสบเหมือนเอามีดมากรีดหินนะ แม้แต่องค์พระปฏิมายังราคิน มนุษย์เดินดินหรือจะพ้นคนนินทา อันนี้ญาติโยมสาธุชน มันว่าก็จ้างมันเต๊อะ เฮาบ่ต้องไปสนใจ๋ พระนางสามาวดี พระนางมาคันธียา บ่อาจจะขับไล่พระพุทธเจ้าได้ จึงหันมาเล่นงานนางสามาวดี เพื่อตัดผู้อุปถัมภ์พระพุทธเจ้า โดยหาตางใส่ความพระนางสามาวดีด้วยเรื่องต่างๆ เช่น เรื่องแก๋งไก่ นางก็ติดต่อกับอาของตนหื้อนำไก่มาแปดตั๋ว นำไก่ต๋ายแปดตั๋วนำเอามาหื้อได้แล้ว รับสั่งนำหื้อไก่ นำไก่เป็ดเป๋นแปดตั๋วไปเฝ้าพระเจ้าอุเทน พร้อมทูลหื้อทำหื้อนำไปหื้อนางสามาวดีแก๋งมาถวายแก่พระโสพระองค์ พระเจ้าอุเทนก็ปฏิบัติต๋าม พระนางสามาวดีหันไก่แล้วก็บอกคนนำไก่ส่งมาว่าตนถือศีลบ่ทำปาณาติบาต ขอหื้อนำไก่ไปคืน เมื่อเขานำไก่มาคืน พระนางมาคันธียากราบทูลว่า ขอหื้อส่งแก่ไก่ไปใหม่ โดยบอกว่าขอหื้อแก๋งไก่เพื่อนำไปถวายพระพุทธเจ้า พระเจ้าอุเทนก็รับสั่งอย่างนั้น ระหว่างคนตี้นำไก่แปดตั๋วไปหื้อพระนางสามาวดี อาของพระนางมาคันธียา ได้นำไก่ต๋ายแปดตั๋วมาแลกไก่เป๋นแปดตั๋วหื้อแก่คนนำไก่ไป คนนำไก่ไปบ่ฮู้กลอุบาย จึงนำไก่ไปหื้อพระนางสามาวดีต๋ามพระราชดำรัส พระนางสามาวดีหันว่าเป๋นไก่ต๋ายแล้ว จึงจัดก๋านแก๋งไก่หื้อ แล้วนำไปถวายพระเจ้าอุเทน พระนางมาคันธียาจึงกราบทูลว่า หันหรือไม่ว่านางสามาวดีมีความเคารพพระพุทธเจ้ามากกว่าพระองค์ แม้เพียงแก๋งไก่ถวายพระองค์ยังบ่ได้ แต่เมื่อจะถวายพระพุทธเจ้าก็สามารถทำได้ พระเจ้าอุเทนทรงสดับแล้วบ่ได้ตรัสอะหยัง ทรงอดกลั้นนิ่งไว้ นางมาคันธยาหาช่องตางเล่นงานพระนางสามาวดีแถม โดยหื้ออานำงูตี้ถอดเขี้ยวมาตั๋วนึ่ง เพื่อจะหื้อพระเจ้าอุเทนเสด็จมาตี้ตำหนักของตน จึงแอบใส่งูลงในช่องรางพิณหัสดีกัณฑ์ ซึ่งเป๋นพิณสำคัญคู่พระหัตถ์ แล้วใจ๊สำลีอุดช่องไว้ เมื่อพระเจ้าอุเทนหมดวาระตี้จะประทับอยู่ตี้ตำหนักพระนางมาคันธยา พระนางทูลถามว่าจะไปประทับตี้ตำหนักไหน เมื่อพระเจ้าอุเทนตอบว่าตำหนักพระนางสามาวดี จึงขอติดต๋ามไปตวย แม้จะทรงห้ามก็บ่ฟัง จึงได้ติดต๋ามไปตวย เมื่อเถิงตำหนักนางสามาวดี พระนางพร้อมทั้งหญิงบริวาร ก็ปรนนิบัติพระราชาอย่างดีเยี่ยม จ๋นเถิงเวลาบรรทม พระนางมาคันธยาแสร้งเดินไปตี้พระแท่นบรรทม ดึงสำลีอุดช่องพิณไว้หื้อออก งูก็เลื้อยออกมาตี้แท่น ขู่ฟ่อๆ อยู่ พระเจ้าอุเทนทรงกั๋วงูเป๋นพื้นอยู่แล้ว ก็กระโดดลงจากพระแท่น ประทับยืนสั่นอยู่ข้างนึ่ง ฝ่ายนางมาคันธยาได้โอกาสจึงตั้งหน้าด่านางสามาวดี พร้อมหญิงบริวารว่าต้องก๋านปลงพระชนม์พระราชา เพื่อต้องก๋านเป๋นใหญ่ก้านะ ช่างบ่ฮู้สึกในพระคุณอะหยังเลย พระนางสามาวดีได้หันงู ได้หันพระราชาทรงมีพระอาก๋านอย่างนั้น และฟังกำด่าของพระนางมาคันธยาแล้ว ทรงทราบเรื่องโดยละเอียด ได้ตรัสกับหญิงบริวารทั้งปวงว่า ตี้เปิ้งอันอื่นของเฮาบ่มี ขอเธอตังหลายจงแผ่เมตตาจิตสม่ำเสมอกั๋นเน่อ หื้อแผ่ไปในพระเจ้าอยู่หัวผู้เป๋นจอมนรชน ในพระเทวี และในตนเอง เธอตังหลายอย่าได้ทำความโกรธต่อใผๆ เลย พระเจ้าอุเทนทรงได้สติ ทรงหยิบธนูประจ๋ำพระองค์ขึ้นมา ทรงพาดลูกศรแล้วง้างธนูขึ้น บังคับหื้อใส่นางสามาวดียืนข้างหน้า หื้อหญิงอื่นยืนเรียงต๋ามลำดับต่อไป เพื่อจะได้ยิงครั้งเดียวต๋ายกั๋นเป๋นเส้นเป๋นสายว่าอั้น เมื่อนางสามาวดีและแม่ญิงบริวารเหล่านั้นน่ะ ยืนต๋ามแนวเรียงตั๋วเป๋นบุคคลแล้ว พระเจ้าอุเทนก็ป่อยลูกธนูออกไป ปรากฏว่าลูกธนูวิ่งตรงไปหาพระอุระพระนางสาวดี แล้วก็ไปหยุดอยู่แล้วก็ตกกะแล้ง อันนะญาติโยม โดยอำนาจเมตตาจิตนางสามาวดีและหญิงเหล่านั้นน่ะ ตั้งอย่างมั่นคง มีพลานุภาพอันแรงกล้า ก็กำบังหื้อเป๋นอย่างนี้ และมีฤทธีสำคัญ ลูกธนูแล่นไปด้วยความเร็ว วืด พิ้วไปนะ เมื่อใก้จะเถิงอกหรือพระอุระของนางสามาวดี ก็หวนปิ๊กไปหา ธนูว้ายปิ๊กนะ ว้ายปิ๊กนะ พระเจ้าอุเทนโดยตรง เรื่องนี้จบเต้าอี้ก่อน เวลาก็จะหมดนะญาติโยมเอ๋ย เพราะฉะนั้นเวลาและวารีแม้มิรีรอจะคอยใคร เรือเมล์และรถไฟก็ไปตามเวลา รายการเสียงธรรมก่อนหลับต๋าประจ๋ำเมื่อค่ำยามคืนของวันจันทร์ อาตมาภาพพระมหาประสิทธิ์ธรรมาภินันโท สาธกสาธยายเอาน้ำธรรมกำสอน เรื่องพระเจ้าอุเทนอะหยังเหล่านี้มาอู้ญาติโยมว่า กรรมใผกรรมมัน กัมมุนาวัตติโลโก ก่ำลังมัน ก่ำลังม่วน ก่ำลังม่วน เปิ้นฮ้องว่าม่วนอกม่วนใจ๋ ก็มาเถิงต๋อนนี้ ผ่อเวลาก็เหลือแถม 3 นาที แต่วันพูกนี้จะเล่าต่อนะญาติโยม เพราะฉะนั้นอาตมาภาพไปเซาะนิทานมา จะเป๋นปฏิการะเล่าละคร เล่านิยายบ่หันตั๋วหื้อญาติโยมฟังเนาะ ฟังแล้วอย่าฟังดาย เป๋นข้อเตือนจิตสะกิดใจ๋ ค่ำคืนนี้รายการเสียงธรรมก่อนหลับต๋า อาตมาภาพพระมหาประสิทธิ์ธรรมาภินันโท ก็ใก้จะหมดเวลาลงแล้ว ญาติโยมสาธุชนท่านผู้ฟังตังหลาย โชคเป๋นของผู้ที่รู้จักเดินเข้าไปหา ปัญญาเป๋นของที่ผู้หมั่นฝึกฝนอบรมตน คำชมเป๋นของผู้ที่ไม่กลัวความล้มเหลว นักปราชญ์ท่านหนึ่งกล่าวไว้ว่า ชีวิตเป๋นเรื่องของการฟันฝ่า ไม่ใช่ฟ้าบันดาล ชีวิตเป๋นเรื่องของความเชี่ยวชาญ ไม่ใช่โชคช่วย ชีวิตเป๋นเรื่องของการต่อสู้ ไม่ใช่นั่งดูดวงดาว ชีวิตเป๋นเรื่องของพรแสวง ไม่ใช่พรสวรรค์ ชีวิตเป๋นเรื่องของการใช้ปัญญา ไม่ใช่ตุ๊กตาลูกเทพ ชีวิตเป๋นเรื่องของความคิดสร้างสรรค์ ไม่ใช่ผ้ายันต์อันศักดิ์สิทธิ์ และชีวิตเป๋นเรื่องของการทุ่มเทชีวิต ไม่ใช่คิดเสี่ยงโชคชะตา สาธุชนท่านผู้ฟังตังหลาย ได้ยินได้ฟังน้ำธรรมกำสอนแล้ว ก็ถือว่าเป๋นส่วนนึ่ง จะได้เป๋นปฏิการะกับญาติโยมสาธุชนเป๋นลำดับไป ค่ำคืนนี้ รายการเสียงธรรมก่อนหลับต๋า อาตมาภาพพระมหาประสิทธิ์ธรรมาภินันโท จักต้องขอนำรายการจากท่านไปก่อน กุศลบุญญาราศี ข้าพเจ้าขอตั้งจิตอุทิศผลบุญกุศลก๋านแผ่ธรรมหื้อแผ่ไปไพศาล เถิงพ่อแม่ญาติโกโหติกา ท่านผู้มีอุปการะคุณตังหลาย จุ่งได้ส่วนบุญตี้ข้าพเจ้าแผ่ หื้ออยู่เป๋นสุข หลับเป๋นสุข เมื่อหลับเมื่อตื่น เมื่อยืน เมื่อเตียว เมื่อเกี้ยว เมื่อกิ๋น กั๋นทุกๆ คน ทุกๆ ท่าน วันพูกนี้ รายการเสียงธรรมก่อนหลับต๋าก็จะได้ปิ๊กมาปบกับท่านแถมญาติแถมดังเช่นเคย ทุ่ม 20 เถิง 4 ทุ่มโดยประมาณ จะได้อู้กั๋นเต๋มตี้ เต๋มหู เต๋มใจ๋ อิ่มอกอิ่มใจ๋กั๋น ค่ำคืนนี้หลับเป๋นสุขกั๋น โดยทั่วๆ ไป รัตนัตตยานุภาเวนะ รัตนัตตยเตจะสา พุทโธบังซ้าย ธัมโมบังขวา สังโฆบังกายา อะระหังบังเกสา อะระหังพุทโธ นะโมพุทธายะ จะหลับจะนอนค่ำคืนนี้ แผ่เมตต๋าเน่อ ใผโกรธ ใผเกลียด ใผเคียด ใผแค้น ความแค้นก็จะปิ๊กไปหาเขาคนนั้นแหมต่อไป เหมือนธนูตี้พระเจ้าอุเทนยิงไปหานางสามาวดี ตกกะแล้งปิ๊กไปหานางมาคันธิยาและพระเจ้าอุเทนเหมือนเดิมเน่อ สวัสดีกั๋นถ้วนหน้า เจริญปอน อนุโมทนา หว่านพืชอย่างไรก็ได้